조금 이렇게 옆으로. 사람도 있어. 궁금해서 잠이 안 와. 그때 왜 그랬어? 구차해도 묻고 싶어. 그때 난 뭐였어? 나만 애탄 거니? 난 진심인데 넌 그랬구나. 그랬어. 좋았는데 넌 아니었나 봐. 최고의 소비자 제품, 최신 IT 정보를 선별하여 프리젠테이션 해드리고 있습니다. 또한 다양한 IT 제품의 체험과 제품의 구입이 가능한 이동식 팝업 스토어 차량을 운영하고 있습니다. 자, 여기까지. 바람이 센데 저 트럭 안 하겠어요? 그만할게요.
못 돌아오는 거 아니에요? 저도 그럴까봐요 지금. 배터리 체크를 안 해서.